আছি পুষ্কুনির পারো। তুই পুষ্কুনির পারো অত সময় ধরি কিতা করস? হ্যাঁ? অত সময় ধরি পুষ্কুনির পারো কিতা করস? না ভাবি, এমনেউ ভালা লাগে না, অউ একটু আটরাম। সঞ্জনা, তোরে কইছি রে গো বইন, তুই ঘর তনি বারইতে না। তুই কেনে ঘর তকি বারাস? তুই জানোস নি, তোর ভাইয়ে আমারে দেখলে কিতা কইবা? হে, কইছি না আমি তোরে চউখে চউখে রাখতাম, ঘর তনি বারাইতে দিতাম না। আমার তখন ডর করের গি, কুন সময় দেখবা তোরে অনো উবা। ভাবি রে গো, আমার মন সবসময় উদাস থাকে, মন চায় পাখির মতো উড়তাম। সঞ্জনা, উড়াউড়ি ঘুরাঘুরি না, কেনে বুঝো না? তুমার ভাইয়াইন্তর যদি একটু চউখর আড়াল অও, তারার কইলজার মাঝে বেদনায় ধরি যায়। ভাবি রে গো, আমি কিতা করতাম? আমার ঘরোও ভালা লাগে না, বাইরেও ভালা লাগে না, যারে খালি অশান্তি করে। সঞ্জনা, আমি তুমারে বুঝাইতে বুঝাইতে আমি এখন কিতা অইলো? নাই, ও বই থাকতো। আমারে আত ধোয়াইয়া ভাত চাইট্টা দিয়া আইলে আলু দি মাংস দি খাই দিত। এরে, তুমি যে আলু দিয়া মাংস দি খাইবার লাগি পাগল অইলা, তুমি কিতা লইয়া খাইতায় পারো না? দেখো না তুমার বইনর কি অবস্থা। অনো আইয়া একলা একলা পুষ্কুনির পারো উবাই রইছে। আমার তো জানে কিতা করে রে ভাই, তুমার ভাইয়ে দেখলে কিতা কইবা? তাই কুনতা কইতা না, তার ভালা লাগে না ঘরো থাকতে, এর লাগি অনো আইছে বাতাস খাইতো। ও আমার মায়ার লাল ভাইয়ে বুঝছে। ওরে সোনালি, দেখলায় নি, ও আমার মায়ার টুনটুনি বইন বুঝিলাইছে আমি যেন পেটর ফকির। আরে রে, ও পেজি ভাবি, তুমি জানো না নি, আমি যেন অত বড় থাকি, তুমার আতে না দিলে আমি খাই না। ওই সঞ্জনা নি বে? ওই, ওই, কিতা অইছে? ওবা, ফাটকে তো উত্তর দিলাইছে দেখি। এ আব্দুল, আইতাম নি বে? আইয়ার, আইয়ার, ভাবি আছইন দেখরাম। ও ভাবি, আইয়ার, ভাবি। বড় ভাই, এত মার খাই। ইয়াল্লা, আর তো বড় ভাই, এত মার খাই আর তো। আব্দুল। ও আব্দুল। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। তুমারে এনে কওয়া অইলো ভাই যে তুমি আইতায় না ইনো, তার বাদে কেনে আইছো? ওই, ভাবি, জীবনে কুন্তাই চাইছি না রে গো ভাবি। চাইছি খালি আমি অউ সঞ্জনা গুতারে রে গো ভাবি। মতই, তুমি বুঝরায় না, চাওয়ার একটা সীমা থাকা লাগে। তুমি যেটা চাইরায়, ইটা পাওয়ার মতো নায়। তুমি কেনে বুঝরায় না? সঞ্জনার ভাইর মাথা এমনেউ গরম আছে। কারণ তাইন যদি তুমারে দেখইন, ইনো জিতা গাড়ি লইবা। গাড়ি লাগো ভাবি, গাড়ি লাগো, তুমি গাড়ি লাগো। পাগলামির একটা সীমা আছে মতই। হুনো ভাবি, পাগলর মাত হুনো। ও ভাবি গো, অগুতাও পাগলে বুঝে না, আমি তারে কত করি বুঝাই, এ যেতা যার গো সম্ভব নায়। মতই, তুই তো জানোস না রে বা বন্ধু, আমরার ফ্যামিলি সম্পর্কে। আসলে রে বা মতই রে বা, আমিও আসলে কিচ্ছু বুঝরাম না, তোর লগে থাকিয়া মনে হয় আমিও নষ্ট অইযার। ওই, তুমার তানরে আমি নষ্ট কররাম। আমার মনের কষ্ট তো কেউ বুঝে না। মতই অইলেই মরবা। মতই, কে যে কার আগে মরবো রে ভাই, একমাত্র আল্লায় জানে।